ఇస్కాన్ బెంగళూరు వారి 18 రోజుల గీతా క్లాస్లో 11వ అధ్యాయం విశ్వరూప సందర్శన యోగము అని ఈ అధ్యాయానికి పేరు. ఓకే, సో మొట్టమొదట ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మह्यं దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ విశ్వరూప సందర్శన యోగము మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. నిన్న విభూతి యోగం, భగవంతుడి యొక్క విభూతులన్నీ చూసాము. ప్రపంచంలో ఈ జగత్తులో నువ్వు ఎక్కడెక్కడ ఏ ఏ విధంగా ఉన్నావో నిన్ను ఎలా తలుచుకోవాలో తెలుసుకోవాలని ఉందని అడిగినప్పుడు ఎన్నో ఉదాహరణలు చెప్పి చివరికి ఈ విశ్వం అంతా కూడా నేను వ్యాపించి ఉన్నాను, నా అనంతమైన విభూతుల్లో ఇప్పుడు నీకు చెప్పిందంతా కూడా ఒక సూచన మాత్రమే, ఇంతెందుకు ఇన్ని రకాల వర్ణన, నేను ఒక చిన్న అంశతోనే ఈ విశ్వం అంతా కూడా వ్యాపించి ఉన్నా. సో నువ్వు ఎక్కడ ఏది చూసినా కూడా ఎంత ఐశ్వర్యవంతమైనది, వైభవోపేతమైనదైనా ఏదైనా సరే అదంతా కూడా నా వల్లే, నేను ప్రతి దాంట్లో కూడా ఉండబట్టి ఇక్కడ ఏదైనా సరే నీకు కనిపిస్తోంది. ఒక ఆకారం అనేది ఉంది దేనికైనా నీ కళ్ళ ముందు అంటే అది నేనుండబట్టే ఉన్నది అని చెప్పి, నేను అంతటా ఉన్నాను అని చెప్పి చివరికి చెప్పారు. ఇప్పుడు అర్జునుడు ఈ 11th చాప్టర్ అంటే విశ్వరూప సందర్శనంలో అర్జునుడు సమస్తంలో వ్యాపించి ఉన్నాను అని చెప్పారు కదా. అర్జునుడు ఏమంటున్నాడంటే ఇక్కడ అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. నా మీద అనుగ్రహంతో నన్ను కరుణించి పరమం గుహ్యం ఎంతో దివ్యమైన రహస్యమైన ఆధ్యాత్మ సంజ్ఞితం ఆధ్యాత్మికమైన ఈ విషయాన్ని యత్వయోక్తం వచస్తేన ఆ మాటలన్నీ విన్న తరువాత మోహోయం మోహమంతా కూడా విగతో వదిలిపోయింది, మమ నా యొక్క మోహమంతా కూడా వదిలిపోయింది అంటున్నాడు. నువ్వు దయతో మదనుగ్రహాయ నన్ను అనుగ్రహించి నువ్వు తెలియపరిచిన ఈ పరమ గుహ్యమైన ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత నా మోహం అంతా కూడా తొలగిపోయింది అని అర్జునుడు అంటున్నాడు. ఇది ఏవమేతద్యథాత్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్ఛామి తే రూపం ఐశ్వరం పురుషోత్తమ. సో పురుషోత్తమ పరమేశ్వర, నువ్వే స్వయంగా వర్ణించినట్లు నీ నిజమైన స్థితిలో ఇప్పుడు నిన్ను ఇక్కడ అంటే భగవంతుణ్ణి చూస్తున్నాడు శ్రీకృష్ణుడిగా. చూస్తున్నా కూడా అసలు ఈ జగత్తులోకి నువ్వు ఏ విధంగా ప్రవేశించావో చూడాలనుంది
అని అంటున్నాడనమాట. అంటే ఈ జగత్తంతా వ్యాపించి ఉన్నానన్నారు కదా! సో నిన్నిక్కడ చూస్తున్నా గూడా అసలు ఈ జగత్తంతా గూడా ఏ రకంగా నువ్వు వ్యాపించి ఉన్నావో చూడాలనుంది. నీ ఆ రూపాన్ని చూడాలని అనుకుంటున్నాను అని అంటున్నాడు. తస్ ఎందుకడిగాడు? అర్జునుడిని అర్జునుడు శ్రీకృష్ణుని విశ్వరూపం నువ్వు జగత్తంతా వ్యాపించి ఎలా ఉన్నావో చూడాలనుందంటున్నాడంటే, ఇప్పుడు భగవంతుడు నేను అంతటా వ్యాపించి ఉన్నానని చెప్పిన విషయం అడిగాడా? నమ్మకం లేక? లేదు అంటే నేను ఆ విశ్వరూపం చూస్తానికి ఏదైనా ప్రత్యేకమైన అర్హత నాకుందనుకుని అడిగాడా? దేనికడిగాడు? ఎవరైనా ఆన్సర్ చెప్పగలిగితే చాట్ బాక్స్‌లో టైప్ చేయండి. నేను ఈ శ్లోక చదివిన తర్వాత ఆన్సర్స్ చెక్ చేస్తాను. సో, ఆన్సర్ తెలిస్తే ఎందుకడిగాడు అన్నది ప్రశ్న. అంటే భగవంతుడి మీద చెప్పిన విషయం నిజమా కాదా అనే డౌటొచ్చి అడిగాడా? లేదు అంటే నేనేదో స్పెషల్‌గా గొప్ప భక్తుడిని, నేను స్నేహితుడిని అందుకని నాకు చూపించొచ్చు అనే ఉద్దేశంతో అడిగాడా? దేనికడిగాడు? ఓకే. సో, ఆన్సర్స్ కోసం వెయిట్ చేద్దాము. ఈలోపు నెక్స్ట్ శ్లోక చూద్దాం. సరే చూపించమన్నాడు గదా! ఇక్కడేమంటున్నాడు అంటే ఆహ్, నెక్స్ట్ శ్లోకాలు మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. మన్యసే యది తచ్చక్యం అది గనక శక్యం అనుకుంటే నువ్వు మన్యసే నువ్వు అభిప్రాయపడితే ఏది నాకది సాధ్యమేనని మయా ద్రష్టం నేను చూడటం సాధ్యమే అంటే నేను చూడగలను అని నువ్వు అనుకుంటేనే చూడటం నా వల్ల సాధ్యపడుతుందని నువ్వు అనుకుంటేనే చూపించు యోగీశ్వర తతో మేత్వం అని నువ్వు అనుకుంటేనే యోగీశ్వర నాకు నువ్వు దర్శనం ఇవ్వు అని చెప్తున్నాడు. సో ప్రభు యోగేశ్వర నీ జగద్రూపాన్ని దర్శించగలిగే దర్శించగలగడం నా వల్ల అవుతుంది అని నువ్వు అనుకుంటే చూపించు దయచేసి ఆ అపరిమిత విశ్వరూపాన్ని నాకు అంటున్నాడు. సో ఇందాక నాకు చూడాలనుంది నువ్వు ఎలా వ్యాపించావు అన్నాడు. కానీ చూడాలనుంది చూపించు అనడంలే. మళ్ళీ ఇక్కడ ఏం చూస్తున్నాం అర్జునుడి యొక్క వినయం. శిష్యుడికి ఒక భక్తుడికి ఉండవలసిన వినయం తెలుస్తోంది మనకి. ఎందుకంటే చూడాలనుంది. కానీ నేను చూడగల సమర్థత నాకుంది. నా వల్ల సాధ్యపడుతుంది నిన్ను ఆ రూపంలో చూడటం అని నువ్వు అనుకుంటేనే చూపించు అని చివరికి నిర్ణయాన్ని భగవంతుడి మీదే పెడుతున్నాడనమాట. చూపించు నాకు చూడాలనుంది చూపించు అనడం. చూడాలనుంది కానీ నేను చూడగలనని నువ్వు అనుకుంటే చూపించు. అది ఒక శిష్యుడు గాని, ఒక భక్తుడి యొక్క గాని లక్షణం. అది మనం ఇక్కడ చూస్తున్నాం అర్జునుడిలో. సో, విశ్వరూపాన్ని చూడాలని అర్జునుడు అడగడం ఇక్కడ చిత్రంలో చూస్తున్నాము. పైన మనకు విశ్వరూపం కొంతవరకు చూస్తున్నారు. ఈ విశ్వరూపాన్ని చూపించడం ఒక ఆకారం ఇవ్వడం గూడా అంత ఈజీ గాదు. కానీ చిత్రకారులు ఎంతగానో ప్రయత్నించి రకరకాల విధంలో మనకొక ఐడియా ఇవ్వడానికి ఇలా రకరకాల చిత్రాలను చూపించారనమాట. సో, సరే నువ్వు నేను చూడగలను అనుకుంటే చూపించు అన్నాడు గదా! భగవంతుడు ఏమంటున్నారు అంటే శ్రీ భగవానువాచ పశ్య మే పార్థ రూపాణి శతశోధ సహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతీని చ. పశ్య మే పార్థ రూపాణి చూడు పార్థ రూపాలు శతశోధ సహస్రశః వందల వేల శతశోధ సహస్రశ అంటే వందల వేల రూపాలు చూడు. నానా విధాని దివ్యాన్ని ఎన్నో రకాలుగా దివ్యమైన ఆకారాలు నానా వర్ణాకృతిలు ఎన్నో రంగులలో ఆకృతులలో ఉన్న ఈ అద్భుతమైన రూపాలను చూడు. వందల వేల కొలదిగా అద్భుతమైన ఆకృతులు పరిమాణాలు రంగులు
వీటన్నిటితో కూడిన నా యొక్క స్వరూపాలను ఇప్పుడు చూడు అని భగవంతుడు చూపించడం జరిగింది. ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. ఇహైకస్థం జగత్కృత్స్నం, ఇందులో ఇక్కడ నీకు జగత్తంతా కూడా ఒక్క చోట పశ్యాది చూడొచ్చు. ఆది సచరాచరం, నువ్వు మొత్తం బిగినింగ్ చర అచర అంటే కదిలేవి కదలనివి అన్నీ కూడా నువ్వు ఇక్కడ చూడొచ్చు. మమ దేహే, నా దేహంలో, గుడాకేశ అంటే నిద్రను అజ్ఞానాన్ని జయించిన అర్జున. యచ్చాన్య ద్రష్టుం ఇచ్చసి, నువ్వు చూడాలనుకున్నదంతా కూడా ఇక్కడ కనిపిస్తుంది అని చెప్పి చెప్తున్నారు. సో ఇందాక నానా విధాల ఆకృతులు వర్ణాలు అన్నారు కదా, రంగులు అవన్నీ, అందుకని డిఫరెంట్ దేవతల రూపాలు అన్నీ కూడా ఇక్కడ ఆయనలో ఉన్నాయన్నట్టుగా చూపించారు. ఇక్కడ ఏం చెప్తున్నంటే నువ్వు చూడాలనుకున్నంత ఒకేసారి నా శరీరంలో ఇక్కడ చూడొచ్చు. ఈ రూపం నువ్వు ఇప్పుడు కోరుకునే అన్నిటినీ భవిష్యత్తులో నువ్వు చూడాలనుకున్నది ఏదైనా, నువ్వు చూడాలనుకున్నది అంతా కూడా నీకు చూపిస్తుంది. ఇక్కడ అంతా కూడా పూర్తిగా ఉన్నది అంటున్నారు. సో అని విశ్వరూపాన్ని మళ్ళీ చిత్రకారులు చక్కగా ఈ విధంగా చూపించారు. ఏది మరి ఇక్కడ మీకు పైన బ్రహ్మదేవుడు, మధ్యలో భూలోకం, ఇవన్నీ అంటే 14 లోకాలు అనుకోవచ్చు. ఇది 4 బ్రహ్మకుమారుల్ని ఇక్కడ చూస్తున్నాం. మరి దత్తాత్రేయుని ఇక్కడ చూస్తున్నాం, అది కూడా ఒక భగవంతుడు అవతారమే. ఆ తర్వాత ఇవన్నీ ఇలా రకరకాలుగా మనకి కొంత ఐడియా రావడానికి ఇక్కడ ఇలా చిత్రకారులు విశ్వరూపాన్ని ఈ రకంగా చూపించారు ఇక్కడ. అయితే మరి నతుమాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షు పశ్యమే యోగమైశ్వరం. నువ్వు నన్ను చూడటం నీ శక్యం కాదు, నీ మామూలు కళ్ళతో, నీ స్వచక్షువులు అంటే ఇప్పుడు ఉన్న నీ కళ్ళతో నువ్వు ఈ విశ్వరూపాన్ని చూడలేవు. దివ్యం దదామి, దివ్యమైనది ప్రసాదిస్తాను నీకు. నీకు చక్షువులు, నీకు దివ్యమైన నేత్రాలను ప్రసాదిస్తాను. పశ్య చూడు, మే నా యొక్క యోగైశ్వర్యాన్ని, యోగ వైభవాన్ని అని అంటున్నారు, ఈ అద్భుత వైభవాన్ని. కాబట్టి నా యొక్క ఈ విశ్వరూపాన్ని నువ్వు నీ మామూలు కళ్ళతో చూడలేవు. కాబట్టి నీకు దివ్య నేత్రాలను ప్రసాదిస్తున్నాను, దివ్య దృష్టిని, నా యొక్క మహా అద్భుతమైన వైభవాన్ని చూడు, దర్శించు అంటున్నారు. సో అర్జునుడు ఎందుకు అడిగాడు చూపించమని అన్నదానికి ఇంకా ఏమీ ఆన్సర్స్ రాలేదు. మళ్ళీ ఇంకా కొంచెం సేపు వెయిట్ చేసి చూద్దాము. ఓకే, కొన్ని ఆన్సర్స్ వచ్చాయి, చూద్దాం. భక్తుల కోసం ఓకే, ఆన్సర్స్ వచ్చాయి. సుగంధ మాతాజీ భక్తుల కోసం, భీమేశ్వరరావు ప్రభుజీ ప్రజలకు తెలపడం కోసం, కరెక్ట్. శశికళ మాతాజీ తెలుసుకోవాలన్న కుతూహలం, భీమేశ్వరరావు ప్రభుజీ కొత్త వాళ్లకు తెలియజేయటకు, కరెక్ట్, అంటే ప్రపంచానికి తెలియజేయాలని కోరారు రజనీ మాతాజీ, కరెక్ట్. సో అందరికీ కూడా భగవంతుడి యొక్క భగవంతుని గురించి తెలియజేయాలి. ఇప్పుడు తను చూసినా కూడా నేను చూశానని చెప్తే మరి తను చెప్పినా నమ్మకపోవచ్చు. సో భగవంతుడి విశ్వరూపాన్ని గనక సందర్శిస్తే అందరికీ కూడా ఈ విశ్వరూపం చూపించారు అని తెలిసినప్పుడు అందరికీ కూడా తెలుస్తుంది. అందరికీ తెలియజేయాలి భగవంతుడి గురించి, ఆయన యొక్క వైభవాన్ని గురించి అనే ఉద్దేశంతో అడిగాడు. సో ఎందుకు అడిగాడు అంటే భగవంతుడి మీద నమ్మకం లేక, నిజమైన ఆయన అంతటా ఉన్నారా లేదా అని డౌట్ వచ్చా కాదు. నేనేదో స్పెషల్ భక్తుడిని నాకు చూసే అర్హత ఉందనుకుని అడిగాడా కాదు. ఎందుకు అడిగాడు అంటే టు కన్విన్స్ పీపుల్ హూ విల్ కన్సిడర్ కృష్ణ యాజ్ అన్ ఆర్డినరీ పర్సన్. అంటే కొంతమంది భగవంతుడిని చూసి ఇది మామూలు మానవాకారమే అనుకుంటారేమో, అలాంటి వాళ్లకు మరి భగవంతుడని తెలియజేయాలనే ఉద్దేశంతో అర్జునుడు అడగడం జరిగింది అని చెప్పి చెప్తున్నాడు. సో అది, సో అప్పుడు భగవంతుడు విశ్వరూపాన్ని, ఈ దివ్య దృష్టిని ఇస్తున్నాను, నా అద్భుత వైభవాన్ని దర్శించు అని చెప్పి ఇక్కడ
ఇలా మళ్ళీ విశ్వరూపాన్ని చూపిస్తూ అర్జునుడికి దివ్య నేత్రాలు ఇవ్వడం జరిగింది. ఇప్పుడు ఇక్కడ సంజయుడు చెప్తున్నాడనమాట. మరి ఇదంతా అక్కడ సంజయుడు ధృతరాష్ట్రుడికి మొత్తం జరిగినంత వర్ణిస్తున్నాడు కదా. సో సంజయుడు ఏమంటున్నాడు అంటే, అలా చెప్పి భగవంతుడు నీకు దివ్య నేత్రాలను ఇస్తున్నానని అర్జునుడికి చెప్పి ఈ దేవాది దేవుడు తన యొక్క విశ్వరూపాన్ని అర్జునుడికి చూపించాడు అని చెప్పి సంజయుడు చెప్పాడు. ఇక్కడ మళ్ళీ మనకి విశ్వరూపాన్ని ఈ రకంగా సర్వదేవత రూపంగా చూపిస్తున్నారు. నెక్స్ట్ మళ్ళీ ఇంకెంత బాగా ఈ చిత్రంలో చూపిస్తున్నారో చూడండి. ఎందుకు ఇక్కడ సంజయుడు అలా చూపించాడు అర్జునుడికి అని చెప్పి సంజయుడు ఇక్కడ వర్ణిస్తున్నాడనమాట ఆ రూపాన్ని. ఏమని మీకు గ్రూప్లో పోస్ట్ చేస్తూ ఉంటారు కదా శ్లోకాస్, చూసుకోవచ్చు మీరు. అన్ని శ్లోకాస్ మంచి శ్లోకాలు ఉన్నాయి చాలానే ఇందులో. ఓకే, సో అనేక వక్త్రనయనం అనేక అద్భుత దర్శనం. ఎలా ఉందో చెప్తున్నాడు. అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాలాంబరాధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతో విశ్వతో ముఖం. సో ఇక్కడ యాక్చువల్లీ అర్జునుడు ఆ విశ్వరూపాల్లో మరి అనేక వక్త్రాలు, ముఖాలు, నేత్రాలు, నయన మరి అద్భుత దృశ్యాలు, అద్భుత దర్శనం, అనేక దివ్యమైన ఆభరణాలు, దివ్యానేకోద్యత ఆయుధం, అనేక దివ్యమైన ఎక్కుపెట్టిన ఆయుధాలు, దివ్యమాలలు, దివ్యమాలాంబరధరం, దివ్యమాలలు, దివ్యమైన వస్త్రాలు, అలాగే దివ్య గంధానులేపనం అంటే ఎన్నో దివ్యమైన సువాసన వచ్చే గంధాలు పూసుకొని సర్వాశ్చర్యమయంగా దేవం అనంతంగా, అంతం లేకుండా, లిమిట్లెస్గా అనమాట, విశ్వతోముఖం సర్వత్రా వ్యాపించి ఉన్నారు. ఆయన దేహానికి పలు దివ్య సుగంధాలు పోయబడి ఉండేను. అందరూ అంతటా కూడా ఆశ్చర్యమయంగా, ప్రకాశవంతంగా, అనంతంగా, సర్వవ్యాపకంగా ఉన్నది అని. దివి సూర్య సహస్రస్య భవేద్యుగపదుద్ధిత యది భాసదృశీ సాస్యాద్భాసస్తస్య మహాత్మన. వందల కొలది, వేల కొలది సూర్యులు ఒకేసారి కనుక ఆకాశంలో ఉదయిస్తే వాటి కాంతి ఈ విశ్వరూపంలో ఉన్న పరమపురుషుడు తేజస్సును ఏమైనా పోల్చగలదేమో అంటున్నారు. ఒక్క సూర్యుడి కాంతే మరి ఎంత ఉంటుందో మనకు తెలుసు. అలాంటిది వందల వేల సూర్యులు గనక, దివి సూర్య సహస్రస్య వేల కొలది సూర్యులు ఒక్కసారి ఆకాశంలో ఉదయిస్తే ఎంత కాంతి ఉంటుంది. అదేమైనా ఈ కాంతికి సరితూగల, అది కూడా కరెక్ట్గా సరితూగుతుంది అనడంలా, సరితూగలదేమో అంటున్నారు. అంటే అంతటి కాంతి, ఒక్క సూర్యుడినే మనం కళ్ళతో చూడలేము. అలాంటిది 1000 సూర్యులు అంటే ఇంకేం చూస్తాం ఆ కాంతిని. అందుకనే నీకు దివ్య నేత్రాలను ఇస్తున్నానని భగవంతుడు ఆ దివ్య నేత్రాలను ఇచ్చిన కారణం అదనమాట. సో ఒక్కసారిగా దివ్య ఆభరణాలతో, ఎక్కుపెట్టిన ఆయుధాలతో, పుష్పమాలలతో, వస్త్రాలతో, గంధాలతో మహా ఆశ్చర్యకరంగా, దేదీప్యమానంగా, అనంతంగా, విశ్వతోముఖంగా విరాజిల్లుతోంది అన్నారు. మనకి ఆ విశ్వరూపాన్ని ఇక్కడ ఇలా చూపిస్తున్నారు అన్నమాట. సో 1000 మంది సూర్యులు ఒక్కసారిగా ఉదయిస్తే ఎంత కాంతి ఉంటుందో అదేమైనా దీనికి సరితూగగలదేమో ఈ స్వరూప యొక్క ప్రకాశత్వానికి అని ఇక్కడ ఈ రకంగా మళ్ళీ ఆ చిత్రాన్ని చూపిస్తున్నారు. అంటే సమస్త మరి ఎన్నో రకాల ఆకారాలు, మరి ఇన్ని తలలు, ఇవన్నీ అంటే ఎన్నో ఆకారాలు, మరి ప్లానెట్స్, యూనివర్స్, బ్రహ్మలోకం,
ఇంకా కిందిలో ఇవన్నీ కూడా కనిపిస్తున్నాయన్నమాట. సో అది ఇక్కడ మనం అప్పుడు భగవంతుడులో సమస్తము అర్జునుడు చూశాడు అన్నది ఈ శ్లోకం. నెక్స్ట్ శ్లోకం. తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తమనేకధా అపశ్యద్దేవదేవస్య శరీరే పాండవస్తథా. ఆ సమయంలో అర్జునుడు ఎన్నో వేల సంఖ్యలుగా విభజింపబడి ఉన్నా కూడా ఒకే చోట ఉన్న విశ్వాన్ని, ఆ విశ్వం యొక్క అనంత రూపాలను భగవంతుడి యొక్క విశ్వరూపంలో కాంచెను అంటే దర్శించాడు. కాబట్టి అర్జునుడు దేవదేవుడి దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజించబడి ఉన్న ఈ సమస్త ప్రపంచాన్ని సందర్శించాడు. మరి అంతే కదా, విశ్వం అంటే అంతా ఒకే రకంగా ఉండదుగా. ఎన్ని లోకాలు ఉన్నాయి, 14 లోకాలు. మరి ఇవన్నీ కూడా మనకి అర్జునుడికి ఒకే చోట ఇలా కనిపించాయి అని చెప్పి ఇలా చూపిస్తున్నారనమాట. మళ్ళీ ఇక్కడ విశ్వరూపాన్ని ఈ రకంగా. సో చిత్రకారులు ఇలా రకరకాలుగా మనకి విశ్వరూపం గురించి ఐడియా ఇవ్వడానికి ఎన్నో రకాలుగా ఈ విశ్వరూపాన్ని మనకి చూపిస్తున్నారు. తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. సో అప్పుడు విస్మయావిష్టుడై అంటే దిగ్భ్రాంతి చెంది ఆ విశ్వరూపాన్ని చూసి విస్మయం చెందాడనమాట. అది హృష్టరోమ ధనంజయ. మరి ఒక్కసారి అంత పెద్ద మనం పక్క వీధియే మన కళ్ళ ముందు, మామూలుగా పక్క రూమే కనిపించదు. అలాంటిది మరి మొత్తం ప్రపంచాన్ని ఒకేసారి చూడడం అంటే ఈ విశ్వాన్నంతా ఎలా ఉంటుంది. సో అర్జునుడు లాంటి వీరుడే విస్మయావిష్టుడైపోయి హృష్టరోమ అంటే రోమాలు నొక్కబడుచుకున్న వాడై ప్రణమ్య తల వంచి శిరస అంటే శిరస్సు వంచి నమస్కరించి దేవం భగవంతుడికి కృతాంజలి అంటే చేతులు జోడించి భాషత ఇలా మాట్లాడటం ప్రారంభించాడట. సో అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనై రోమాలు నిక్కపొడుచుకున్నవాడై నమస్కారం చేయడానికి తల వంచి చేతులు జోడించి భగవంతుడిని ప్రార్థించడం ప్రారంభించాడు. మనం ఇక్కడ చూస్తున్నాం చిత్రంలో. అర్జున ఉవాచ. సో అర్జునుడి ప్రార్థనలు. పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. పశ్యామి చూస్తున్నాను దేవా, తవ దేవదేహే నీ యొక్క దేహంలో సర్వాంస్తథ అన్నీ కూడా. ఏది భూత విశేష సంఘ, భూత అంటే భూతాలు కాదు జీవరాశులు అని చెప్పుకున్నాం. భూత విశేష సంఘ అన్ని రకాల జీవరాశులను సముదాయాలను నీలో చూస్తున్నా. బ్రహ్మాండమీశం. సో బ్రహ్మను ఈశ్వరుణ్ణి కమలాసనస్థం కమలంలో కూర్చున్న బ్రహ్మదేవుణ్ణి ఈశ్వరుణ్ణి ఋషీంశ్చ ఋషులందరినీ సర్వానురగాంశ్చ అన్ని దివ్య సర్పాలను కూడా చూస్తున్నాను అని అంటున్నాడు అన్నమాట. అనేక బాహూతరవక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం నాంతం నా మధ్యం నా పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. సో అనేక బాహువులు అంటే భుజాలు, ఉదరాలు అంటే స్టమక్స్, వక్త్రాలు ముఖాలు, నేత్రం కళ్ళు, పశ్యామి. సో ఎన్నో బాహువులు చేతులు, ముఖాలు, కళ్ళు, ఉదరాలు, పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, సర్వతో అనంత రూపం సర్వత్రా ఉన్న నీ అనంతమైన రూపాన్న, అంతం లేని రూపం అంటే ఎండ్లెస్ లిమిట్లెస్ రూపం ఎక్కడ చూసినా ఉందన్నమాట. నా అంతం దీనికి ఎండేది, నా మధ్య దీని మధ్య ఎక్కడ, నా పునః దీని బిగినింగ్ ఎక్కడ చూడలేకుండా ఉన్నాను. దీని అంతం ఎండ్ ఎక్కడో తెలియడం లేదు, దీని బిగినింగ్ ఎక్కడో తెలియడం లేదు, దీని మధ్య ఎక్కడో తెలియడం లేదు. మొత్తం అంతా వ్యాపించి ఉంది. నాకు అసలు ఎక్కడ ఏది మొదలవుతుంది ఎక్కడ అంతం అవుతుంది కూడా అర్థం కావడం లేదు. పశ్యామి ఇలాంటి నీ రూపాన్ని చూస్తున్నాను. విశ్వేశ్వర విశ్వరూప అంటున్నాడు. సో విశ్వేశ్వర విశ్వరూప ఎన్నో చేతులతో, ఉదరాలతో, ముఖాలతో, కళ్ళతో ఉన్న నీ యొక్క అనంత రూపాలన్నీ నీ దేహంలో చూస్తున్నాను. నీలో
ఏది ఆది మధ్య అంతం కూడా నేను ఎక్కడ చూడలేకుండా ఉన్నాను అని చెప్పి చెప్తున్నారు. ఇక్కడ మళ్ళీ ఈ రకంగా ఈ విశ్వరూపాన్ని చూపిస్తున్నారు. అనాదిమధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్యనేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. అనాది, ఆది లేదు, మధ్య లేదు, అంతం లేదు, అనంత వీర్యం. నీ యొక్క వైభవానికి, నీ తేజస్సుకి మరి ఆది మధ్య అంతం అనేది కనపడడం లేదు. అనంత బాహుం అంటే ఎన్నో చేతులు, అంతులేని చేతులతో ఉన్నావు. శశిసూర్ అంటే అన్ని బాహువులు ఉన్నాయన్నమాట. అంతులే ఇక్కడ చూపిస్తున్నారు కదా, మరి రకరకాలుగా ఎన్నో చేతులు అవి. పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, దీప్త హుతాశ వక్త్రం అంటే నీ యొక్క వక్త్రం అంటే నీ నోటి నుండి దీప్త హుతాశ అగ్ని జ్వలిస్తోంది. సో నోటి నుండి అగ్ని జ్వలిస్తోంది. స్వతేజస నీ యొక్క తేజస్సుతో విశ్వమిదం తపంతం విశ్వమంతా కూడా తప్పించిపోతుంది ఆ తేజస్సుతో అంటున్నారు. మరి 1000 సూర్యుల వెలుగంటే ఎంత తేజస్సు ఉంటుంది, దాంతో విశ్వమంతా కూడా తప్పించిపోతుంది. నీవు ఆది మధ్య అంతం లేకుండా ఉన్నావు. నీ మహిమ అనంతం. మరి నీ మరి నువ్వు సూర్యచంద్రులు నీ నేత్రాలుగా ఉన్నాయి. అనేక బాహువులు కలిగి ఉన్నావు. నీ నోటి నుండి అగ్ని జ్వలిస్తుంది. నీ తేజస్సుతో ఈ విశ్వమంతా కూడా తప్పించిపోతుంది. అటువంటి నిన్ను నేను చూస్తున్నాను అని చెప్పి ఇక్కడ చెప్తున్నారు. నోటి నుంచి అగ్ని అనే దానికి మనకి ఇక్కడ కొన్ని ముఖాల నుంచి అగ్ని చూపిస్తున్నారనమాట. ఇదంతా కూడా మరి భగవంతుడి యొక్క రూపంగా చూపిస్తున్నారు. द्वावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वा दृष्ट्वाद्भुतं रूपमुग्रं तवेदं లోకత్రయం ప్రవ్యదితం మహాత్మన్. సో నువ్వొక్కడివే అయినా సరే ఆకాశము, ఈ సకల లోకాలు, పృథివీ అంత, భూమి ఆకాశం మధ్య ఉన్న ప్రదేశం అంతా కూడా వ్యాపించి ఉన్నావు. సో మామూలుగా మనకు ఆకాశం నుంచి భూమికి ఖాళీ స్థలం కనపడుతూ ఉంటుంది. అంతా అక్కడ అంతా కూడా వ్యాపించి ఉందన్నమాట ఆయన రూపం. సో దృష్ట్వాద్భుతం చూస్తున్నాను ఈ అద్భుతమైన రూపం, ఉగ్రం, ఉగ్రమైన భయంకరంగా కూడా ఉన్నదట మరి చూడ్డానికి. మరి మనకి ఇప్పుడు మామూలు సినిమా ఉందనుకోండి, టీవీ స్క్రీన్కి మామూలు సినిమా స్క్రీన్కి తేడా ఉంటుంది. అదే దృశ్యం అదే మామూలు సినిమా కంటే కూడా ఐమాక్స్ థియేటర్లో చూస్తే అబ్బా అనిపిస్తుంది ఒక్కసారి, ఎందుకు పెద్ద స్క్రీన్ మీద చూసినప్పుడు. అలాంటిది మరి భగవంతుడి యొక్క ఈ విశ్వరూపాన్ని సమస్తం మొత్తం ఖాళీ లేకుండా భూమి ఆకాశాల మధ్యలో ఉన్న ప్లేస్ అంతా ఆక్యుపై ఎక్కడ బిగిన్ అవుతుంది, ఎక్కడ ఎండ్ అవుతుంది, ఎక్కడ మధ్య అనేది అర్థం కాకుండా ఉన్నప్పుడు, ఇదంతా చూస్తున్నప్పుడు మరి భయం కలగటం కూడా సహజం. కాబట్టి ఈ ఉగ్రరూపం అన్నాడు, భయంకర రూపం చూసి తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. అన్ని కొంచెం ప్రవ్యధితం వ్యధ చెందుతున్నాయి. ఎవరు? ముల్లోకాలు, లోకత్రయం 3 లోకాలు కూడా వ్యధ చెందుతున్నాయి అని చెప్పి నేను అది గమనిస్తున్నాను. ముల్లోకాలు కూడా వ్యధ చెందుతున్నాయి. సో దీనిని బట్టి ముల్లోకాలలోనూ భక్తులందరూ ఆ టైంలో ఈ విశ్వరూపాన్ని చూడగలిగారు అన్నది మనకు అర్థమవుతుంది. భాష్యంలో కూడా ఆ విషయం ఉంటుంది మీరు చదివితే. సో నువ్వు ఒక్కడివి అయినా ఆకాశం భూమి మధ్యలో ఉన్న ప్రదేశం అంతా వ్యాపించావు. నీ అద్భుత భయంకర రూపాన్ని చూసి అన్ని లోకాలు, ముల్లోకాలు అని ఎందుకన్నారు? 14 లోకాలు ఉన్నాయని మనం చూసాం. మరి ముల్లోకాలు అని ఎందుకు అంటున్నారు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి ఆన్సర్ కూడా. ఇందాకట ఆన్సర్ ప్రపంచానికి తెలియజేయాలని మేడం. స్క్రీన్ షేర్ అవ్వడం లేదా? ఓకే, సారీ, ఒకసారి చూస్తాను.
ఇప్పుడు షేర్ అవుతుందా? ఓకే. సో ఇక్కడి నుంచి మీకు స్క్రీన్ షేర్ అవ్వలేదన్నమాట. సో అర్జునుడి యొక్క స్థుతులు విస్మయావిష్టుడయ్యాడు అని చెప్పుకున్నాం కదా. ఒక్కసారి మరి సమస్తాన్ని కూడా దర్శించాడు. 1000 మంది సూర్యులు ఒక్కసారిగా ఉదయిస్తే ఎలా ఉంటుంది అన్నది ఇక్కడ చూపిస్తున్నారు ఈ రకంగా. తర్వాత అర్జునుడు భగవంతుడి యొక్క శరీరంలో ఎన్నో విధాలుగా విభజించబడిన సమస్త ప్రపంచాన్ని చూశాడు అని చెప్తున్నారు. అప్పుడు విస్మయావిష్టుడై మరి 2 చేతులు జోడించి వినయంగా తల వంచి నమస్కరించి ప్రార్థనలు ప్రారంభించడం ఇక్కడ చూస్తున్నాం. నెక్స్ట్ ఇప్పుడు కనిపిస్తోంది కదా స్క్రీను. ఓకే. అప్పుడు అర్జునుడు ప్రార్థనలు ప్రారంభించాడు. ఏది? నీ దేహంలో నేను మరి పశ్యామి చూస్తున్నాను దేవా తవ దేవ దేహే, నీ దేహంలో సర్వాంస్తద భూత విశేష సంఘాన్ అంటే అన్ని జీవరాశుల యొక్క సంఘాలు, బ్రహ్మాండమీశం బ్రహ్మదేవుణ్ణి ఈశ్వరుణ్ణి, కమలంలో కమలాసనస్థం కమలంలో ఉన్న బ్రహ్మను ఈశ్వరుణ్ణి, ఋషీంశ్చ ఋషులందరినీ, సర్వానురగాంశ్చ దివ్యాన్ దివ్యమైన రగాలు అంటే సర్పాలన్నిటినీ కూడా చూస్తున్నాను. అనేక బాహూదర వక్త్ర నేత్రం ఎన్నో బాహువులతో, ఉదరాలతో, వక్త్రాలు ముఖాలతో, నో తర్వాత నేత్రాలతో పశ్యామిత్వం ఉన్న నిన్ను సర్వతో అనంత రూపం సర్వత్రా ఉన్న నీ అనంతమైన రూపాన్ని చూస్తున్నాను. అంతం లేదు, మధ్య లేదు, దీనికి బిగినింగ్ లేదు. అలాంటి నిన్ను పశ్యామి చూస్తున్నాను విశ్వేశ్వర విశ్వరూప అని ఇక్కడ అన్నాడు. ఇక్కడ విశ్వరూపాన్ని ఇలా చూపిస్తున్నారనమాట. సో స్క్రీన్ ఇప్పుడు వస్తుందా? చెప్పండి. కనిపిస్తోంది కదా, మళ్ళీ చూపిస్తున్నాను అందుకని అడుగుతున్నాను. ఓకే. ఓకే, కరెక్ట్. సో సో నెక్స్ట్ దాంట్లో మరి అనంత బాహువులు ఎండ్లెస్ చేతులతో ఉన్నారు. మరి ఇన్ని ఆకారాలు ఉండేసరికి ఎన్నో చేతులు, శశి సూర్య నేత్రం సూర్య చంద్రులు కళ్ళగా మరి పశ్యామి చూస్తున్నాను త్వాం నిన్ను దీప్తహుతాశ వక్త్రం నీ యొక్క నోటి నుంచి అగ్ని జ్వలిస్తుంది. అది ఇక్కడ ఒక మనకి పక్కన కనిపిస్తుంది అగ్ని జ్వలించడం ఇదంతాను. సో అగ్ని స్వతేజస నీ యొక్క ఈ తేజస్సుతో విశ్వమిదం తపంతం ఈ విశ్వం అంతా కూడా తపించిపోతుంది అని చెప్పి చెప్తున్నారు. స్క్రీన్ ఇప్పుడు కనిపిస్తుంది. ద్వావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. నువ్వు ఒక్కడివైనా మరి ఆకాశం సకల లోకాలు వాటి మధ్య గల ప్రదేశం అంతా కూడా వ్యాపించి ఉన్నావు మహాత్మ. నీ యొక్క ఈ అద్భుతమైన భయంకరమైన రూపాన్ని చూసి మరి లోకత్రయం ముల్లోకాలు కూడా ప్రవ్యధితం వ్యధచెందుతున్నాయి మహాత్మ అంటున్నాడు. ముల్లోకాలు అని ఎందుకన్నాడని ఒక ప్రశ్న వేశాను. 14 లోకాలు చూసాం కదా, మరి ముల్లోకాలని ఎందుకన్నారు? ఆన్సర్స్ చెప్పండి. చాట్లో భీమేశ్వరరావు ప్రభుజీ ఒక ఆన్సర్ పెట్టారు. పూరవ భూలోక అధోలోక ఊర్ధ్వ. సో 14 లోకాలు ఉన్నా కూడా ఊర్ధ్వలోకాలు అంటే పైలోకాలు, మధ్యలోకం ఏమిటి? భూలోకం మధ్యలో ఉందని చూసాం. కింది లోకాలు అతల వితలు సుతల తలాతల మహాతల రసాతల పాతాళ లోకాలు కింద ఉన్నాయి. సో 14 లోకాలని కూడా బ్రీఫ్గా క్లుప్తంగా ఊర్ధ్వలోకాలు అంటే పైలోకాలు, మధ్యలోకము, కింది లోకాలు అని అంటారు. అందుకని ముల్లోకాలు అనే మాట
వచ్చింది. ఓకే. సో ముల్లోకాలు అంటే ఈ లోకాలన్నీ కూడా తప్పించిపోతున్నాయి అని చెప్పాడు నిన్ను చూసి. ఇప్పుడు ఇక్కడ నువ్వు ఒక్కడివైనా కూడా అంత భూమి ఆకాశాల మధ్య ప్రదేశం అంతా వ్యాపించి ఉన్నావు అన్నదానికి ఈ చిత్రాన్ని ఇలా చూపిస్తున్నారు. కాబట్టి నీ అద్భుత భయంకర రూపాన్ని చూసి లోకాలన్నీ ముల్లోకాలు తప్పించిపోవడం నేను గమనిస్తున్నాను. అమీహి త్వాం సురసంఘా విశంతి కేచిద్భీతా ప్రళయ ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘ స్తువంతి త్వాం స్తుతిభిః పుష్కలాభిః. సో అమీహిత్వం వీళ్ళంతా కూడా నిన్ను సురసంఘాలు దేవతల సమూహాలందరూ కూడా విశంతి ప్రవేశిస్తున్నారు. కేచిత్ భీత కొంతమంది ఏమో భయంతో ప్రాంజలయో గృణంతి చేతులు జోడించి నమస్కరిస్తున్నారు. ఈ దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొంతమంది భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా స్వస్తి అని పలుకుతూ మహర్షులు సిద్ధసంఘాలు స్తువంతి త్వాం నిన్ను స్తుతిస్తున్నారు. స్తుతిస్తూ స్తుతిభి పుష్కలాభి పుష్కలంగా నిన్ను స్తుతిస్తున్నారు. దేవతలందరూ నీ ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొంతమంది భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులు సిద్ధులు శాంతి అంటూ వేద మంత్రాలతో నిన్ను స్తుతిస్తున్నారు, ప్రార్థిస్తున్నారు. అది ఇక్కడ అన్ని చూస్తున్నాం. మహర్షులు వీళ్ళు ప్రార్థనలు దేవతలంతా దేవతల్ని చూపిస్తున్నారు ఇక్కడ. ఇదంతా చెప్పిన తర్వాత ఇది 21st శ్లోకం. ఓకే. సో భగవంతుడు సో ఇదంతా చూసి చివరికి అర్జునుడు ఏమంటాడంటే ఇదంతా కనిపిస్తోంది కదా, కనిపించిన తర్వాత అర్జునుడికి ఇంకా ఏం కనిపించిందో చెప్తున్నాడు. ఏది? నభస్పృశం దీప్తమనేకవర్ణం యాతాననం దీప్త విశాలనేత్రం దృష్ట్వా హి త్వాం ప్రవ్యధితాంతరాత్మా ధృతిం న విందామి శమంచ విష్ణు ఆకాశాన్ని తాకుతూ ఎంతో ప్రకాశవర్ణంతో ఉన్న నిన్ను, నీ తెరవబడిన ముఖాలను, తేజోవంతమైన ఈ నీ నేత్రాలను చూసి మనసు భీతితో కలత చెందింది. మనోస్థిరత్వాన్ని కానీ సమత్వాన్ని కానీ నేను నిలుపుకోలేకుండా ఉన్నాను అంటున్నాడు. ఇంకా ఏమంటున్నాడంటే మండుతున్న ప్రళయాగ్నిని పోలిన నీ ముఖాన్ని, భయంకర దంతాల్ని చూసి ఇక నాకు సమత్వం అనేది నేను నిలుపుకోలేకపోతున్నాను. దిక్కులన్నీ కూడా విస్మరించానికి సర్వ విధాల నేను భ్రాంతుడనయ్యాను. దయతో నా పట్ల ప్రసన్నుడవవు అంటున్నాడు. భీష్ముడు, ద్రోణుడు, కర్ణుడు అందరూ కూడా ప్రతిపక్ష రాజులు, ధృతరాష్ట్రపుత్రులు కూడా మా పక్షంలో ఉన్న యోధ అగ్రగణ్యులు కూడా నీ నోళ్లలోకి అందరూ వెళ్ళిపోవడం చూస్తున్నాను. నదీ ప్రవాహాలు సముద్రంలో ఎంత త్వరగా ప్రవేశిస్తాయో ఈ యోధులందరూ కూడా నీ నోళ్లలో ప్రవేశించి మండిపోవడం చూస్తున్నాను. ఎలా వెళ్తున్నారంటే మిడతలు గనక వాళ్ళ వినాశనం కోసం జ్వలించే అగ్నిలో ప్రవేశించినట్లు వీళ్ళంతా నీ నోళ్లలో ప్రవేశించి వెళ్ళడం కనిపిస్తోంది. నువ్వు అందరి జనులను కూడా ఆ మండే నోళ్ల ద్వారా అన్ని వైపుల నుండి మింగివేస్తున్నట్లు నేను చూస్తున్నాను. విశ్వమంతటినీ కూడా నీ తేజస్సు ఆవహించి భయంకరంగా తప్పింపజేసేదిగా అలాంటి కిరణాలతో నువ్వు కనిపిస్తున్నావు. ఇక ఇంతటి భయంకర రూపంతో ఉన్న నువ్వెవరో నాకు దయతో తెలియజేయి. నేను నీకు ప్రణామాలు అర్పిస్తున్నాను, నన్ను అనుగ్రహించు. ఆది పురుషుడవు నువ్వు. నీ కార్యం ఏమిటి, అసలు నీ పర్పస్ ఏమిటో కూడా నాకు అర్థం కావడం లేదు. నిన్ను గురించి నాకు ఏమీ తెలియడం లేదు, తెలుసుకోవాలని కోరికగా ఉంది అని చెప్పాడు అని చివరికి తన యొక్క పరిస్థితిని గురించి ఈ రకంగా చెప్పిన తర్వాత భగవంతుడు అప్పుడు ఏమంటున్నానంటే శ్రీ భగవాను వాచ. సో క్లియర్గా అర్జునుడు చాలా డిస్టర్బ్ అయిపోయాడు. ఇక ఆకారాన్ని ముందు చూసి అద్భుతం అనుకున్నాడు, కానీ వీళ్ళంతా ఆయన నోట్లోకి వెళ్ళిపోవడం, భీష్ముడు, ద్రోణుడు, కర్ణుడు, సూతపుత్రుడైన కర్ణుడు, అన్ని అక్కడున్న రాజులు వీళ్ళంతా కూడా
నీ నోట్లోకి వెళ్ళిపోవడం చూస్తున్నాను, మా వైపున్న రాజులు కూడా నీ నోట్లోకి వెళ్ళిపోవడం చూస్తున్నాను, వాళ్ళంతా కూడా మరి నీ భయంకర దంతాల మధ్య చూర్ణమైపోవడం నేను చూస్తున్నాను అని ఇవన్నీ చెప్పాడు కదా. ఇంక నేను నా సమత్వాన్ని కోల్పోయాను, మరి నీ ఈ ఈ భయంకర రూపంతో ఉన్న నువ్వెవరో నాకు తెలియజేయి అని, నీ పర్పస్ ఏంటి అసలు అన్నది నాకు తెలియడం లేదు అన్నాడు. శ్రీ భగవానువాచ కాలోస్మి లోకక్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థిత ప్రత్యనీకేషు యోధ. సో భగవంతుడు చెప్తున్నారు, అసలు నాకేం అర్థం కావడం లేదు, నువ్వెవరో కూడా తెలియడం లేదు, నీ నీ యొక్క పర్పస్ ఏమిటో కూడా తెలియడం లేదు, తెలుసుకోవాలండి, నా మీద దయ ఉంచి చెప్పు విష్ణు అని చెప్పి ప్రార్థించాడు. ప్రసీద దేవేశ జగన్నివాస, నన్ను అనుగ్రహించు జగన్నివాస అని. సో భగవంతుడు చెప్తున్నారు, సమస్త లోకాలను సర్వనాశనం చేసే కాలాన్ని నేను జనులందరినీ నశింప చేయడానికి వచ్చాను. మీరు అంటే పాండవులు తప్ప ఇక ఇరువైపులో ఉన్న యోధులందరూ కూడా చంపబడతారు. సో చెప్పారు జరగబోయేది. తస్మాత్వముత్తిష్ట యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్త మాత్రం భవ సవ్యసాక్షి. కాబట్టి తస్మాత్, కాబట్టి త్వం నువ్వు ఉత్తిష్ట లేచి యశో లభస్వ కీర్తి తెచ్చుకో, జిత్వా శత్రువున్ శత్రువులను జయించి, భుంక్ష్వ రాజ్యాన్ని అనుభవించు, సమృద్ధిగా సమృద్ధం, మయైవైతే నా వల్ల నిహత చంపబడ్డారు, నా ఏర్పాటుతో అందరూ కూడా చంపబడ్డారు, పూర్వమేవ ఇంతకు ముందే నా ఏర్పాటుతో అందరూ చంపబడ్డారు, నిమిత్త మాత్రం భవ నువ్వు ఒక నిమిత్త మాత్రుడుగా ఉండు, సవ్యసాచి అంటే రెండు చేతులతో బాణాలు వేసేవాడా అంటూ అర్జునుణ్ణి సంబోధిస్తూ చెప్తున్నారు. కాబట్టి నువ్వు లేచి యుద్ధ సన్నద్ధుడివై శత్రువులను జయించి రాజ్యాన్ని అనుభవించు సమృద్ధిగా, నా ఏర్పాటుతో ఇంతకు ముందే అందరూ చంపబడ్డారు, నువ్వు ఒక నిమిత్త మాత్రుడిగా వెళ్ళి నీ పని నువ్వు చెయ్యి. కాబట్టి భగవంతుడు అన్ని ముందుగానే ఇదంతా నా ఏర్పాటు జరిగిపోయింది, నేనేదో వెళ్ళి చంపాలి, నేను ఎలా చంపుతాను, నేను చంపేవాడిని అనే భావంతో ఉన్న అర్జునుడికి నువ్వు కాదు అంటే అంటే భగవంతుడు ఎవరికి ఏ స్థితి ఎలా కలగాలో వాళ్ళ కర్మలను బట్టి మరి జరుగుతుంది. కాబట్టి ఆ విషయం చెప్పారు, ఇది ఇక్కడ జరగాల్సిన విషయము కాబట్టి జరుగుతుంది, నువ్వు ఒక నిమిత్త మాత్రుడిగా వెళ్ళి నీ డ్యూటీ నువ్వు చెయ్యి అని చెప్తున్నారు. ఇక్కడ అర్జునుడు చంపుతున్నాడు అంటే ఏదో చెడు భావంతో ఎవరిని పడితే వాళ్ళని వెళ్ళి ఊరికినే చంపేయడం చేయడం లేదు, అతను ఒక ధర్మయుద్ధంలోకి వచ్చారు అందరూ. సో అక్కడ అందరూ ఈ ఈ మరి యుద్ధంలో ఒకళ్ళనొకళ్ళు చంపుకోవడం అనేది జరుగుతుంది, అది అందరూ ఒప్పుకునే మరి అందరూ కూడా అక్కడ ఉన్న వాళ్ళందరూ కూడా ఆ రూల్కి ఒప్పుకునే వచ్చారు. సో వీళ్ళందరూ క్షత్రియులు, వీళ్ళ యొక్క బాధ్యత ఏమిటి అంటే వాళ్ళ రాజ్యాన్ని వాళ్ళ యొక్క ప్రజల్ని కాపాడుకోవటం వాళ్ళ యొక్క స్వధర్మం. కాబట్టి ఎవరి డ్యూటీని వాళ్ళు చేస్తున్నారు అన్నట్లుగా నీ డ్యూటీ నువ్వు చెయ్యాలి, నీ రాజ్యాన్ని నువ్వు కాపాడుకో, అక్కడ ఎవరు ఈ వాళ్ళ యొక్క కర్మల్ని బట్టి ఎవరికి ఎలా జరగాలనుందో అలా జరుగుతుంది అన్నది ఇక్కడ పాయింట్ అన్నమాట. కాబట్టి నువ్వు ఒక నిమిత్త మాత్రుడిగా వెళ్ళి నీ పని నువ్వు చెయ్యి అంటున్నారు. అప్పుడు అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ స్థానే హృషికేశ తవ ప్రకీర్త్యా జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘాః. సో హృషికేశ తవ ప్రకీర్త్య నీ కీర్తిని పొందుతూ జగత్ ప్రహృష్యత్యనురజ్యతే చ ఈ జగత్తంతా హృష్యం ఆనందిస్తూ అనురాగం పొందుతోంది, నీ కీర్తిని నీ మహిమను పొగుడుతూ జగత్తంతా కూడా ఆనందాన్ని అనురాగాన్ని పొందుతోంది. రక్షాంసి భీతాని రాక్షసులందరూ భయపడి దిశోద్రవంతి అన్ని దిక్కుల పరిగెత్తి వెళ్ళిపోతున్నారు. సర్వే నమస్యంతి అందరూ నమస్కరిస్తున్నారు, చ కూడా సిద్ధ సంఘాలన్నీ కూడా నీకు నమస్కరిస్తున్నాయి. నీ మహిమ పొగుడుతూ
జగత్తంతా ఆనందం అనురాగాన్ని పొందుతోంది. రాక్షసులేమో భయపడి అన్ని వైపులా పారిపోతున్నారు. సిద్ధ సంఘాలన్నీ నీకు నమస్కరిస్తున్నాయి అని అర్జునుడు అంటూ ఇంకా ఏమంటున్నాడంటే ఇక్కడ అప్పుడు ఇంకా స్తుతిస్తున్నాడు. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యభ్యధిక కుతోన్యో లోకత్రయే అప్య ప్రతిమ ప్రభావ. నువ్వు అందరికీ తండ్రివి, పితాసి లోకంలో ఉన్న అందరికీ తండ్రివి. ఎవరికి? చరాచరస్య, కదిలేవి కదలనివి అన్నిటికీ కూడా నువ్వు తండ్రివి లోకంలో. త్వమస్య పూజ్యశ్చ, నువ్వు పూజనీయుడవు. గురుర్గరీయుడవు, గురువులందరికీ కూడా గురువు. నత్వత్సమో అస్త్యభ్యధిక కుతోన్యో, అన్యులెవ్వరూ, వేరే వాళ్ళెవ్వరూ నీకంటే అధికులెవ్వరూ లేరు. లోకత్రయే, 3 లోకాల్లోనూ, అంటే ముల్లోకాలని ఎందుకంటామో చూసాం. పై లోకాలు, కింది లోకాలు, మధ్యలోకం. ఈ లోకాలన్నిట్లో కూడా నిన్ను మించిన వాళ్ళు ఎవరూ లేరు అధికులు. అప్రతిమ ప్రభావ, అంటే అపరిమితమైన ప్రభావం, శక్తివంతుడా, శక్తి సంపన్నుడా అని అంటున్నాడు. సో ఈ సమస్త లోకానికి, చర అచర అందరికీ, కదిలే కదలని వాటన్నిటికీ కూడా నువ్వే తండ్రివి. నువ్వు పరమ పూజ్యుడువు. పూజ్యశ్చ గురుర్గరీయుడవు, గురువులు అందరికంటే కూడా అత్యున్నత గురువు. నీకంటే గొప్పవారు ఇంకెవ్వరూ కూడా లేరు. అపరిమితమైన శక్తి సంపన్నుడా, అంటే అప్రతిమ ప్రభావ అన్నాడు కదా, అపరిమిత శక్తి సంపన్నుడా. ఇంకా కుతోన్యో, ఎవరు, వేరే వాళ్ళు ఎవరు నీకంటే గొప్పవారు ఎవరైనా ఉన్నారా? ఎవరు లేరు అంటున్నారు. ఇక్కడ భగవంతుని చూపిస్తున్నారు. తర్వాత ఏమంటున్నాడంటే, ఎప్పుడూ చూడని విశ్వరూపాన్ని చూసి ఆనందించాను, అయినా కూడా నా మనస్సు మరి భయంతో బాధపడుతోంది, కొంచెం వ్యధ చెందుతోంది. దేవాది దేవ జగన్నివాస, దయ ఉంచి నీ పూర్వ రూపాన్ని నాకు చూపించు. నాకు ఇంకా ఈ రూపాన్ని చూసి కొంచెం కలవరపడ్డానికి నీ మామూలు రూపాన్ని నాకు అనుగ్రహించు. అయితే నాకు కిరీటం, గద, చక్రం ఉన్న నీ రూపం చూడాలనుంది. మరి 1000 చేతులు ఉన్నటువంటి విశ్వమూర్తి 4 భుజాలతో ఆ పూర్వ రూపంలోనే నాకు సాక్షాత్కరించు అని అడుగుతున్నాడు అనమాట. శ్లోకం. సో ఇంతకు ముందు అసలు ఎవరు కూడా చూడండి నీకు చూపించానని చెప్పి భగవంతుడు చెప్పడం కూడా జరుగుతుంది. సో అర్జునుడు అడుగుతాడు, కిరీటినం గదినం చక్రహస్తం ఇచ్చామి త్వాం ద్రష్టుమహం తథైవ తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో భవ విశ్వమూర్తే. సో కిరీటంతో, గదతో, చక్రంతో, మరి శంఖం, ఇవన్నీ కూడా పద్మం, ఇవన్నీ ఉన్న నీ చతుర్భుజ రూపాన్ని చూడాలనుంది. ఆ రూపంలో నిన్ను దర్శించాలని కోరుకుంటున్నాను. విశ్వరూప సహస్రబాహో, 1000 చేతులున్న విష్ణు నాకు ఆ రూపంలో దర్శనం ఇవ్వు అన్నాడు. అప్పుడు భగవంతుడు సంజయుడు చెప్తున్నాడు అనమాట. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చాభీతమేనం భూత్వా పునః సౌమ్యవాపుర్మహాత్మా. సో ఇలా అర్జునుడు వాసుదేవుడు అర్జునుడితో ఈ రకంగా చెప్పి, ఇక ఇంతకు ముందు ఎవరికి చూపించనిది ఇప్పుడు నీకు చూపించాను అని చెప్తూ అప్పుడు ఆయన యొక్క చతుర్భుజ రూపాన్ని చూపించాడు అని సంజయుడు ఇక్కడ ధృతరాష్ట్రుడికి వర్ణిస్తున్నాడు. ఆశ్వాసయామాస చాభీతమేనం భూత్వా పునః సౌమ్యవా పుర్మహాత్మ. చివరికి ఆ 4 భుజాల రూపంతో చూపించి ఆ తర్వాత కృష్ణ రూపాన్ని చూపించాడు. అప్పుడు అలా భయపడే అర్జునుణ్ణి ఓదార్చాడు, సౌమ్యంగా మళ్ళీ సౌమ్యవంతుడయ్యేటట్లు చేశాడు, ఆందోళనను తగ్గించాడు. సో ఇప్పుడు భగవంతుడి యొక్క ఆ కృష్ణ రూపాన్ని చూసి అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః
సచేత ప్రకృతిం గతః. సో అర్జునుడు ఏమంటున్నాడంటే, జనార్దన, ఎంతో సుందరమైన నీ మానుష్య రూపం చూసి నా మనస్సు ఇప్పుడు శాంతించింది. తవ సౌమ్యం జనార్దన, ఆ రూపాన్ని చూసి, దృష్ట్వేదం మానుషం రూపం, నీ మనుష్య రూపాన్ని చూసి నా యొక్క మనస్సు సౌమ్యమైంది, శాంతించింది. ఇదానీమస్మి సంవృత్త సచేత ప్రకృతిం గతః. నేను మళ్ళీ నా సహజ స్వభావం, ప్రకృతి అంటే స్వభావాన్ని, సహజ స్వభావాన్ని పొందాను. ఇప్పుడు నా మనసు శాంతించి మళ్ళీ నా సహజమైన స్వభావాన్ని పొందాను. సో ఇక్కడ విశ్వరూపం, దాని తర్వాత 4 భుజాలున్న విష్ణు రూపం, ఆ తర్వాత కృష్ణ రూపం, 3 కనిపించాయని మనం ఇక్కడ చూస్తున్నాం. అప్పుడు భగవంతుడు చివరికి ఏం చెప్తున్నారంటే, మరి భక్తి యోగం నెక్స్ట్ చాప్టర్ చాలా ఇంపార్టెంట్ చాప్టర్. ఈ భక్తి యోగంలో మరి దానికి ఇక్కడ నాంది పలుకుతున్నారు. ఏమంటున్నారు చివరికి, మత్కర్మ కృన్ మత్పరమో మద్భక్త. ఇది భగవాను వాచ. శ్రీ భగవాను వాచ, మత్కర్మ కృన్ మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్సమామేతి పాండవ. నా కోసం కర్మ చేయి, నా నా మత్పరము అంటే నాకు అర్పించి, మద్భక్త నా భక్తుడవవు, సంగవర్జిత అటాచ్మెంట్ లేకుండా, రాగద్వేషాలు లేకుండా, నిర్వైర సర్వభూతేషు అన్ని జీవరాశుల పట్ల, దేని పట్ల కూడా వైరత్వం, శత్రుత్వం వద్దు. యహ్ అలాంటి వాడు, అతను అలాంటి భక్తుడు, అతడు మామేతి నన్నే పొందుతాడు పాండవ. సో ఇక్కడ భగవంతుణ్ణి చేరుకునే విధానాలు ప్రతి ఒక్క అధ్యాయంలో మనకు ఉన్నాయి అని చెప్పాను. అలాంటి శ్లోకంలో ఇదొకటి. ఎలా నన్నే పొందుతాడు అంటున్నారు. ఎవరు పొందుతారు భగవంతుణ్ణి? మత్కర్మ కృన్ మత్పరము, నా కోసం కర్మ చెయ్యి, నాకు సమర్పించి చెయ్యి. మద్భక్త, నా భక్తితో, సంగవర్జిత అటాచ్మెంట్స్ లేకుండా, రాగద్వేషాలు లేకుండా, ఏ పని తన యొక్క బాధ్యతల్ని భక్తితో భగవదర్పితంగా చేస్తూ, నిర్వైర సర్వభూతేషు ఏ జీవరాశి పట్ల కూడా వైరత్వం లేకుండా ఉన్న ఆ భక్తుడు తప్పనిసరిగా అలా ఉన్న వాళ్ళు నన్ను చేరుకుంటారు. కామ్యకర్మలు, ఈ మానసిక కల్పనలనే కల్మషాల నుంచి విముక్తులై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు, నన్నే జీవిత పరమ లక్ష్యంగా, అంటే మత్ పరమో అన్నారు కదా, అంటే నాకు సమర్పించి అని చేసుకుని, సర్వభూతాల పట్ల, అన్ని జీవరాశుల పట్ల విరోధ భావం లేకుండా ఉంటారో అటువంటి భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు. సో అందరినీ కూడా ప్రేమించటం అనేది ముఖ్యం. మరి అటాచ్మెంట్స్ అంటే రాగద్వేషాలు లేకుండా అందరి పట్ల సమత్వంతో, ఆ ప్రేమతత్వంతో ఉంటూ, ఏది చేసినా భగవంతుడి మీద భక్తితో ఆయనకు అర్పించి చేశాము అనుకుంటూ, మనం ఏదో స్వలాభం కోసం అన్నట్లు కాకుండా అలా ఉండగలిగిన భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం ఏం నేర్చుకున్నాము అంటే, సమస్త జీవుల ఎడ కరుణతో, మైత్రితో వ్యవహరిస్తూ భగవంతుడి యొక్క ఆది రూపమైన శ్యామసుందర దివ్యమంగళ స్వరూపాన్ని ఆరాధిస్తూ భజించినట్లయితే మనం త్వరిత గతిలోనే ఆయన ధామాన్ని చేరుకోగలము అని చెప్తున్నారు. సో అన్ని జీవుల పట్ల కరుణతో, మైత్రితో ఉంటూ, భగవంతుణ్ణి, ఆయన రూపాన్ని మనం ఆరాధిస్తూ భక్తిభావంతో ఉన్నప్పుడు అందరి పట్ల దయతో ఆయన్ని త్వరగా చేరుకోగలము. హరే కృష్ణ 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 హరే హరే.